코골이, 시끄러운 잠버릇이라고만 생각하셨나요? 사실은 잠자다 숨이 멎는 수면 무호흡증의 위험 신호일 수 있습니다. 뇌에 산소 공급이 부족해지면 각종 심뇌혈관 질환의 원인이 되죠. 비싼 치료기구나 수술 먼저 생각하지 마세요. 오늘 밤 딱 한 가지만 바꿔보면 됩니다. 바로 옆으로 누워 자는 겁니다. 혀가 기도를 막는 걸 방지해 호흡을 편안하게 해주거든요. 잠옷 등에 테니스공을 하나만 꿰매두면 나도 모르게 돌아눕는 걸 막아주죠. 이 간단한 습관이 당신의 아침을 바꾸고 생명을 지킬 수 있습니다. 더 자세한 내용은 고정 댓글을 확인하세요.